상강탄이 그때 우리 여기 갔었잖아 너랑 나랑 말없이 우리 계곡의 소리 들으면서 걸었던 이 길 물이 토해내는 이야기 듣고 또 듣고 그 다음에는 내가 얘기하고 그 다음에는 네가 이야기하고 물이 계속 이야기 했었잖아 그리고 조용한 이 계곡에 우리 마음도 담그고 발도 담그고 생각나니? 그래 그때 얼마나 마음이 시원해졌는지 생각나니? 조용히 흐리던 물 소리내어 흐리던 물 조용한 발자국 그리고 물들의 귀여운 발자국 저 물바위에서 미끄럼 타고 싶었어 쭉 스키처럼 내려와서 풍덩 빠지고 싶었던 마음 생각나니? 이 물들이 어디로 갔을까? 그때 내가 만났던 이 아이가 어디로 걸어갔을까? 그때 만난 그 물이 그때 만난 그 나무가 그때 만난 그 하늘이 지금은 어디에 있을까? 아 알았다 내 마음에 있네 내 생각 주머니에 있네 그때 마신 그 물 보라 그때 발끝에 닿았던 미끄러운 돌 잇기 생각나니? 기억나니? 그 느낌? 그래 우리 언제든지 같이 갈 수 있는 거야 우리 가운데 그분과 함께 같이 가자 그리고 같이 들어 누워서 그 하늘 바라보자 그리고 노래하자 춤추자 그리고 마음에 담아서 다시 그 다음 물로 흘러가자 쭈욱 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 시원하게